చిన్న దూడలు అది పోరాట పోరా ముందరికి పోరా. యేసుగుండాల గ్రామం, డోన్ మండలం, నంద్యాల జిల్లా. అటు పో, అటు నడుచుకుంటూ నడిపి. సంవత్సరం వయసా దీనికి? సంవత్సరం 2 నెలల వయసా? మీదేనా, ఇంటిదేనా? ఆవుల పుట్టిందేనా? దీనికి కానీ బండి గెలం అరక అన్ని బాగా నేర్పించారా? టైర్ బేటలు కానీ. ముందరికి వెళ్ళు. ఇది ధర ఎంత? 45,000 చెప్తున్నావా ఇది? ఓకే. కట్టేయంగా.